హాయ్ ఫ్రెండ్స్, అందరికీ ప్రైజ్ లార్డ్. ప్రభువైన యేసుక్రీస్తు నామములో అందరికీ శుభములు కలుగునుగాక. మీ హృదయాలను ఏమాత్రమును సాతాను యొక్క చేతిలో పడకుండా మీ హృదయాలను, మీ మనస్సును దేవుని యొక్క చేతిలోనే, దేవుని యొక్క కోణంలోనే మీరు ఉండాలనే విషయాన్ని నేను తెలియజేస్తున్నాను. ఎందుకంటే మీరు మీ యొక్క హృదయాలను, మనస్సును దేవునికి ఇవ్వకపోతే, మీ హృదయంలో దేవుడు నివసించలేక ఉన్నట్లయితే, మీ మనస్సులో దేవుడు ఉండకపోతే ఖచ్చితంగా వాడు సాతానుగాడు మీ యొక్క హృదయాల మనసులను తీసుకొని వానికి మీ యొక్క హృదయం ఒకటి దొరికితే చాలు మిమ్మల్ని అనేక విధాలుగా మానసికంగా ఆలోచన ద్వారా అనేక వ్యాధుల రోగాల ద్వారా మిమ్మల్ని హింసిస్తాడు అతను. కాబట్టి ఎవరును కూడా వీరి యొక్క మనస్సులను వాని యొక్క చేతిలో చిక్కకుండా దేవునికి మీ హృదయాలను అర్పించాలనే విషయాన్ని తెలియజేస్తున్నాను. నీవు పరిపూర్ణమైనటువంటి మనసు కలిగి దేవుని ఆరాధించినప్పుడు దేవుని హృదయంలోనే ఉంటాడు. కాబట్టి దేవుడు లేని యొక్క హృదయం సాతానుకు అది ఆసరగా ఉంటుంది. కాబట్టి ఏమాత్రము సాతానుగానికి స్థానం ఇయ్యద్దనే విషయాన్ని నేను తెలియజేస్తున్నాను. ప్రతి ఒక్కరూ ఈ విధంగా దేవుని హృదయమును మీ హృదయంతో ఏకమై దేవునితో ఐక్యత కలిగి ఉండాలనే విషయాన్ని తెలియజేస్తున్నాను. ఏమాత్రం వానికి స్థానం ఇవ్వద్దనే విషయాన్ని తెలియజేస్తున్నాను. వానికి స్థానం ఇస్తే మీరు డేంజర్ జోన్లో ఉన్నట్లు అనేకమైన శ్రమలు, ఇరుకులు, ఇబ్బందులు పడవలసి వస్తుంది. కాబట్టి బీ కేర్ఫుల్గా ఉండాలని, మీ హృదయాలను, మనసును దేవునితోనే ఐక్యం చేసుకునే వారిగా ఉండాలనే విషయాన్ని మీకు తెలియజేస్తున్నాను. కాబట్టి ఈ వాక్యం ఇచ్చిన నీవు ఏ స్థితిలో ఉన్నావో ఒక్కసారి చూసుకో. నీవు దేవుని యొక్క హృదయంలో లేకపోతే ఈ క్షణం అందే నీ యొక్క హృదయాన్ని దేవునికి ఇవ్వనే విషయాన్ని వాక్యం ద్వారా తెలియజేస్తున్నాను. ఆమేన్. అందరికీ క్షేమం కలుగును.